ความเห็นแก่ตัวของคน เฮ็ดให้เวียนว่ายตายเกิดเนาะ ที่ใดมีผลประโยชน์ ที่นั่นย่อมมีการแก่งแย่งแข่งขัน ชิงดีชิงเด่น ทำร้ายซึ่งกันและกัน ทำให้เสียชีวิตและทรัพย์สิน นั่นแหละ จั่งว่า ความเห็นแก่ตัวตัวเดียว ที่เฮ็ดให้สัตว์ทั้งหลายทำลายกันก็ดี เห็นแก่ตัว ฆ่าคนก็ได้ ฆ่าสัตว์ก็ได้ ลักของก็ได้ บังคับข่มเหง ข่มขืน ขี้ตั๋ว โกหก เสียชีวิต เฮ็ดให้เจ้าของเป็นบ้า เสียสติก็ได้ กินเหล้าเมายาก็ได้ จั่งว่าให้เห็นโทษ เห็นโทษของความเห็นแก่ตัวของตัวเองเด้อ ไผก็ดี ความเห็นแก่ตัวเฮ็ดให้เฮาทำได้ทุกอย่าง คือว่าหั่นแหละ เหตุจริงๆ มันมาจากไสล่ะ ในระหว่างความเห็นแก่ตัว ในขณะที่เฮาทำงานอยู่ ตาเห็นอยู่ หูได้ยินอยู่ เรื่องราวต่างๆ อยู่นี่ ต้นตอมันคือราคะ ต้นตอมันมาจากราคะ ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส อารมณ์ความรู้สึกที่พอใจนั่นแหละ สมัยแต่เริ่มต้นตั้งกัปใหม่ สัตว์นั้นบ่ทันได้มีความโลภ ความโกรธก็เกิดบ่ได้ ความหลงเกิดบ่ได้ กินแล้วก็นอนธรรมดา เสื้อผ้าก็บ่ทันมีใส่ ร่างกายก็เปลือยเปล่า ทั้งหญิงทั้งชาย ชายหญิงบ่ทันมี มีแต่เป็นสัตว์พร้อมกันอันเดียวกัน นั่นแหละ จึงกาลเวลานานขึ้น นานขึ้นมาก็จั่งว่า ร่างกายเจ้าของเองกับร่างกายอีกผู้หญิง ที่ว่าผู้หญิงผู้ชายเกิดขึ้นได้นะ เขาคือบ่คือเฮา เฮาคือบ่คือเขา ก็เลยไปจับของกัน ก็เลยเริ่มเสพสมกันมา นั่นแหละ มันเริ่มมาจากราคะ คือความยินดีพอใจในรูป รูปร่างลักษณะท่าทางอันแบบนี้ แบบผู้ชายเป็นแบบนี้ ผู้หญิงก็มักแบบนี้ ผู้หญิงเป็นแบบนี้ ผู้ชายก็มักแบบนี้ นั่นแหละ สาเหตุมันขึ้นมาจากตัณหาราคะตัวนั้นเองนั่นแหละ คือความยินดีพอใจในรูปลักษณะท่าทาง ในรสชาติแห่งการสัมผัส เสพสมรูปรส ในกลิ่น กลิ่นหญิงกลิ่นชายมันก็แปลกกันอยู่แล้วนะ กลิ่น ในเสียง เสียงเว้า เสียงจา หัวเราะ ต่อกระซิบ หรือหลายๆ อย่างในเสียงนั่นแหละ นั่นแหละเอิ้นว่ามันเกิดความยินดีพอใจ คือค้างคาไว้ในอารมณ์นั่นเอง จึงเรียกว่าอาสวะ ความที่ข้องอยู่ ข้องอยู่ในอารมณ์ที่พอใจ คนนั้นก็พอใจตัวนั้นแหละ ตัวกามนั่นแหละ ตัวราคะตัวเดียวนี่แหละ นี่แหละสาเหตุมาแต่พุ้น ถ้าเฮาเพ่งมองเข้าไปถึงก้นบึ้งใจของเจ้าของเอง ถึงความคิดรากเหง้าของเจ้าของเอง แต่กี้เฮาบ่รู้เนาะ เนี่ย ก็บ่รู้นั่นแหละ จึงทำผิดมาเรื่อยๆ บ่แม่นทำถูกดอก แต่ทำถูกมันบ่มาเกิดดอก จึงทำผิดมาเรื่อย เอิ้นอวิชชา เพราะบ่รู้เนาะ จึงมีความคิดนึกปรุงแต่งไปต่างๆ นานา แต่ว่าปุญญาภิสังขารก็นึกไปทางดี หรือทางให้เกิดความสงบ ไปในทางที่เพื่อบำรุงเลี้ยงตัณหาราคะแห่งตนกับคู่ของตนนั่น ของตนนั่นแหละ คู่ของตนก็ดีนะ บางทีก็มีความคิดหลาย เวลาบ่ได้ดังใจนี่ เรียกว่าอปุญญาภิสังขาร เนยชาภิสังขาร คือความเข้าใจผิด คิดว่าเด่น คิดว่าได้แบบนี้แล้วถึงที่สุด ว่าเบิดทุกข์มั่ง มีความสุขตลอดกาลมั่ง ไม่เกิดไม่แก่ไม่เจ็บตายมั่ง นี่ความเข้าใจผิดคิดว่า แต่ว่าแล้วแต่ไผสิใส่เหตุผลทางหลังมัน ความเข้าใจผิดคิดว่า จุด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  ใส่เอา ก้นบึ้งแห่งความเห็นแก่ตัวทั้งหลาย ก็มาจากราคะ คนเฮาตั้งแต่เกิดขึ้นมาเฮาก็บ่รู้อยู่แล้ว มีแต่อยากได้กับอยากได้ เพราะว่าเชื้อไฟแห่งราคะมันมีอยู่ทางใน มันบ่ทันได้ใหญ่ ตอนที่เฮาเป็นเด็กน้อยอยู่นั่นน่ะ ก็พอใจในการสิว่าเฮามีหมู่เล่นแล้ว ผู้ใดเฮ็ดถูกใจเฮา ยอมเฮา เฮาก็อยากไปเล่นกับผู้จั่งซั้น แล้วก็เล่นเรื่องใด สนุกสนานเรื่องใดกับการละเล่น ก็พอใจกับการละเล่นอันนั้น นั่นแหละ เห็นบ่ล่ะ รูป รส กลิ่น เสียงก็สั่งสมมาเรื่อยๆ จนถึงโดยธรรมชาติ ร่างกายอวัยวะ 15 16 ปีขึ้นไป เริ่มมีแล้วบาดนี้ ไฟราคะเกิดขึ้นแล้ว เริ่มคิดซอกซอนซ่อนไส้เข้าไปในรูปร่างท่าทางของผู้หญิงผู้ชายแล้วบาด นั่นแหละจั่งเป็นซั่น ความอยากในการละเล่นนั่น นี่มันพัฒนาของมันแบบเซื่องซึม แบบซึมลึก คือกิเลสพัฒนาเริ่มจากต้นแรกแห่งการเกิด จั่งซั่นล่ะ มันหิวมันก็รักษากายมันเองแหละ เวลามันไห้มันฮ้องอยากกินนมอยากกินข้าวก็ดี นั่นแหละ มันก็พอใจในร่างกายมันเอง โดยที่บ่รู้ว่าพอใจดอก เด็กน้อยตะกี้ แต่ว่าได้รูปโดยรวมของใจแล้วก็คือนั่นแหละ มันพอใจในกายเจ้าของเอง จั่งซั่น ไหลมาจนเกิดว่ามีครอบมีครัวเดียว แต่งงานกันเดียว แต่งงานเพราะว่าหยัง ก็พอใจในรูปร่างลักษณะท่าทางของผู้นั้นแหละ ผู้เฮามักนั่นแหละ ความพอใจนั่นแหละ จนหาตามกฎกติกาโลกก็ต้องมีการสู่ขอ ก็ต้องมีการแต่งงาน ก็ต้องมีหยังไหลไป แต่ว่าได้ยอมมันทั้งเบิด ได้ยอมเฮ็ดตามพิธีกรรมต่างๆ ทั้งเบิดนี่แหละ เพื่อสิได้มาซึ่งความพอใจตัวนี้ พอใจในรูปร่างลักษณะท่าทางของหญิงคนนี้ ชายคนนี้ ผู้หญิงก็ยอมเบิดคือกัน ผู้ชายก็ยอมเฮ็ดคือกัน นั่นแหละ ส่วนมากเป็นแบบนั้น ที่บางคนก็ขัดขืน บ่อยากได้ผู้นั้น อยากได้ผู้นี้ ก็มันอยากได้ผู้อื่นคือเก่านั่นแหละ บางคนก็ถูกบังคับให้แต่งงาน ทั้งๆ ที่ไม่ได้รัก ไม่ได้พอใจ แต่ว่าก็ต้องทำตาม แบบนี้ก็มี แต่ในความพอใจนั้นยังมีกับผู้อื่นนี่ จั่งว่ามันหลายอย่าง ที่พวกเฮาบ่มองลึกเข้ามาในความ เฮาเป็นหยังคือดิ้นรนต่อสู้ เฮาเป็นหยังคือ ก็ความเห็นแก่ตัวของเฮา เพื่อสิมาบำรุงเลี้ยงตัณหาราคะแห่งตนนี่แหละ บัดนี้อยู่นำกันแล้ว ไปนำกันแล้ว ทั้งที่รักหรือไม่รัก ทั้งที่พอใจหรือไม่พอใจก็ช่าง บางคู่ก็ตอนแรกก็บ่ได้ฮัก บ่ได้พอใจกันดอก แต่ว่าอยู่ไปอยู่มาความดีของหญิงของชายก็เกิดกลายเป็นความผูกพัน เป็นความเห็นอกเห็นใจซึ่งกันและกัน เกิดกลายเป็นความรักความพอใจไปเรื่อย ความรักเกิดได้สองอย่างแหละ การอยู่ร่วมกัน คลุกคลีกัน กับโดยบุพเพสันนิวาส คือการกระทำมาร่วมกัน เคยทำบุญทำกรรมมานำกัน เกิดกลายเป็นความรัก ทั้งๆ ที่อยู่คนละหม่องก็ตาม มีผัวมีเมีย อยู่คนละประเทศมันก็ซ่าง แต่ว่าโดยบุพเพสันนิวาส ถ้ามันไปเห็นกัน มันก็ปึ๊บขึ้นมาโลดเด้ อันอีกอย่างหนึ่ง อีกอย่างหนึ่งก็คือการอยู่ร่วมกันนานๆ เกิดกลายเป็นความรักก็มี ความใกล้ชิดนั่นเอง ก็เกิดกลายเป็นความรัก ทีแรกก็บ่ได้รัก บ่ได้พอใจ แต่ก้นบึ้งของมันที่ซ่อนเร้นอยู่ในจิตใต้สำนึกเฮานี่ ที่มันบ่ทันได้ผุดขึ้นมานี่นะ มันผุดเพราะว่าความพอใจเด้ มันจึงปรุงแต่ง โอ้ เขาก็ดีเด้เนาะ นี่ ถ้าคนบ่ได้ฮัก เขาก็ดีเด้ เอาเกิดไปมาเลย ทีแรกก็อยู่นำกันแบบบ่พอใจ แบบกระทบกระทั่งกระเทียบ นั่นๆ นี่ๆ นะ แต่ว่ามันอ่อนยอมเพราะว่าความดีก็มี เนี่ย มันจึงอยู่นำกันมาเรื่อย จนได้ลูก เมื่อได้ลูกแล้ว หาสมบัติไว้เด้บัดนี้ ย้านเขาทุกข์ ย้านเขายาก ย้านเขาลำบาก หาสิ่งที่มันเป็นถาวร หาสิ่งที่มันเป็นเครื่องรับประกันในชีวิตความเป็นอยู่ จึงดิ้นรนขวนขวายแสวงหา จึงเกิดการเข่นฆ่าล้าง ทำร้ายและทำลายซึ่งกันและกัน เพราะความเห็นแก่ตัว เบื้องหลังของความเห็นแก่ตัวก็คือราคะเด้อ ให้เฮาเห็นโทษ ให้เฮาเห็นโทษเด้ พวกมีชีวิตผ่านวัยมานานแล้วนี่ เห็นโทษแน่ พวกนี้ เห็นโทษแน่ เคยเลี้ยงลูกเลี้ยงเต้าด้วยความลำบากลำบนมาเพียงใด เห็นโทษพวกนี้ เพราะว่ามันมีประสบการณ์ โทษในปัจจุบัน บางคนก็เคย ถ้าสิเว้าเรื่องฆ่าสัตว์ มันฆ่ามาว่าทุกคนพุ้นล่ะ เว้าเรื่องลักก็มีมาทุกคนอีก โกหก หรือประพฤติผิดในกาม คือบังคับขืนใจผู้อื่น บ่แม่นแต่ว่าไปข่มขืนร่างกายกันเด้ ขืนใจ ฝืน บังคับเขาให้ทำตามอำเภอใจของเจ้าของเองนี่นะ อำนาจความอยากของเจ้าของเอง เรียกว่าบังคับข่มขืนใจ นี่ข้อ 3 กาเมนี่บ่ได้แปลว่าจะไปข่มขืนกันเด้ ผิดลูกผิดผัวผิดเมียบ่ได้แปลว่าถ้าส่ำนี้ มันแปลได้ยิ่งกว่านั้น บังคับข่มขืนในรูป ในรส ในกลิ่น ในเสียง ในอารมณ์ นั่น เห็นบ่ล่ะ และข้อนี้จึงต้องแปล เพราะว่าคนมันแปลหน้าเดียว เฮาแปลให้รอบ 20 ด้านพุ้น บ่ว่าแต่หน้าเดียว ทุกอย่างมีนัยยะ 20 เป็นอย่างต่ำ นั่นแหละจั่งว่าก้นบึ้งมันคือราคะ ให้เห็นโทษเด้อ เมื่อเฮาเห็นโทษแล้ว เฮ็ดจั่งใดเฮาสิเห็นโทษ ถ้ากูยังมีอารมณ์นี่ ความรู้สึกนี่ ปรารถนานี่ ก็ต้องเวียนว่ายตายเกิด เป็นหมูหมากาไก่ เป็นคนมั่ง สูงมั่ง ต่ำมั่ง สูงกะเทวดาหรือคน ต่ำกะสัตว์เดรัจฉาน นรกเปรต แต่อยากฮู้ว่าเดรัจฉานเป็นแนวใด เฮาเคยคิดกับมันจั่งใด เฮาเคยอยากกินมันแนวใด หรือรังเกียจมันแนวใด ก็นั่นแหละ เดรัจฉานก็เป็นแนวนั้นแหละ เฮาเห็นอยู่นี่ ถ้าว่าเปรต ถ้าว่านรก อยากฮู้ว่าเปรต เปรตเป็นจั่งใด เปรตก็ตอนอยากได้แฮงๆ อยากได้จนลักได้ อยากได้จนฆ่าได้พุ้นละ นั่นแหละเปรต นั่นแหละ มนุสสเปโต ร่างกายเป็นมนุษย์ซื่อๆ เปรตมีจิตใจแบบนี้ ถ้าตายไปแล้วก็เป็นแบบนั้น ตายปึ๊บ ผู้ใดไปเป็นเปรตก็ซ่าง สิโหยหวน สิหิว สิฮ้อง สิหา สิดิ้นรน แต่บ่ได้หยังจักอย่าง ตอนที่เฮาเป็นคนอยู่นี่ ตอนที่เฮาเป็นคน จิตใจเฮาเป็นเปรต ดิ้นรนแสวงหาอยากได้ ความคิดนี่ มีแต่การวางแผนเพื่อให้ได้มาเด้ เผลอบ่ได้ หรือทำลายกันโดยวาจา เพื่อสิยกตนเองก็มี เพื่อสิทำลายสารพัดนะ จิตใจเปรตที่เป็นแบบนั้น นั่นแหละ อยากฮู้ ฮู้ตอนเป็นคนนี่แหละ นรกเป็นจั่งใด เบิ่งเวลาโมโหนั่น เวลานรก สูนแฮงๆ โมโหแฮงๆ สั่นดึดๆๆ ขึ้น ถ้าตายไปแล้วก็สิเป็นไปจั่งซั้นแหละ เจ้าบ่ได้ทำลายไผได้ ทำลายตนเอง ทำลายตนเอง ตัวเองเจ็บปวดแสบร้อนในใจตอนเป็นมนุษย์แบบใด สัตว์นรกก็เป็นแบบนั้น เปรต ตัวเองอยากได้แบบใด หาวิธีวางแผนทุกย่างก้าวแบบใดก็เป็นแบบนั้น แต่ว่าบ่ได้หยัง ได้แต่ความอดอยากหิวโหยปวดแสบร้อน ภายในความรู้สึกแห่งตน สัตว์นรกก็เหมือนกัน เปรตก็เหมือนกัน นั่นแหละ เดรัจฉานเป็นแนวใดก็เบิ่งละ สิคนก็เข้าใจว่ามันเกิดมาเพื่อเป็นอาหารมั่ง บางตัวก็เกิดมาเป็นรูปร่างหน้าตาน่าเกลียด เฮาก็รังเกียจมันแนวใด ก็เบิ่งตัวนั้นแหละ นั่นแหละจั่งว่า ก้นบึ้งของมันมาจากราคะ ให้เห็นโทษของราคะ ราคะ โทสะ โมหะ ส่วนวิธีละมันก็คือเห็นโทษแล้ว แต่ว่าการละจริงๆ ต้องรู้อยู่ในปัจจุบันให้เป็น นั้น วิธีฝึกหัด วิธีปฏิบัติมีตั้ง 40 อย่าง บ่ว่าสิเป็นอสุภะ อสุภัง บ่ว่าสิเป็นกสิณ บ่ว่าสิเป็นฌานและอรูปฌาน หรือเมตตาพรหมวิหาร ทั้งเบิด ตั้งแต่เป็นวิธีข่มจิต ทั้งเบิดเป็นวิธีที่เพื่อให้เกิดความสงบ เมื่อมันเกิดความสงบแล้ว มันก็จะเห็นความบ่สงบ คือความไหลไปวิ่งไป คือใจของเจ้าของเอง ความคิดของเจ้าของเอง โอ้ย แต่กี้มันแล่นอยากได้นั่นอยากได้นี่ เป็นแบบนั้นแบบนี้นั่นแหละ ถ้าเฮาบ่มีความสงบ เฮาก็สิบ่เห็น สิ่งทั้งหลายทั้งปวงมันเคลื่อนไหว ความคิดเฮานี่แหละ ทั้งหลายทั้งปวงในความอยากได้ อยากดี อยากมี อยากเป็น ว่าเมื่อมันเห็นโทษแล้ว จงพยายามหาเครื่องอยู่ หาเรือนแห่งกาย อย่าหนีออกจากเรือน อย่าหนีออกจากความรู้สึกในตน ความรู้สึกของคนส่วนมากก็เอาไปอยู่นำสิ่งที่พอใจกับบ่พอใจ บ่พอใจคนผู้นี้ พู้น คิดไป รู้สึกอยากทำลาย อยากให้เขาฉิบหายไป ถ้าคนที่พอใจก็คิดไป อยากให้สุขสบาย อยากให้อยู่ใกล้ นั่นแหละ แต่บ่เคยคิดถึงความรู้สึกของตน คนที่ความรู้สึกของเฮาเองก็คือ เป็นความรู้สึกอันเป็นอุเบกขา แต่ว่าบ่แม่นความรู้สึกว่าเห็นแก่ตัว เป็นความรู้สึกว่าจั่งซั้นจั่งซี้ อยากได้ อยากมีความสุขก็บ่แม่น เฮาต้องมาอยู่ในตรงกลางระหว่างให้ได้ ระหว่างสุข ระหว่างทุกข์ เฮาจึงจะเห็นความคิดของเฮาที่ดิ้นรนปรารถนา สุขเกิดจากความพอใจ จั่งเอิ้นว่าสุข ทุกข์เกิดจากความบ่พอใจ นี่เอาตัวในมันเลย นั่นแหละ ว่าพวกเฮานั่นพยายามให้มันรู้ มีสติรู้สึกโตอยู่ในปัจจุบัน ลมหายใจอุณาโลมเนี่ยอยู่แค่นี้ เวลาใดก็ซ่างที่เฮาย้ายออกจากลมหายใจ เวลานั้นเราก็เพียงแค่ย้ายที่ทุกข์และที่เกิดใหม่ ให้อยู่กับลม ให้อยู่กับความรู้สึกในความรู้สึกในของเจ้าของเอง อันเป็นอุเบกขา สุขและทุกข์มันเกิดขึ้นไม่ได้ วิธีมันก็อานาปานสติ แล้วยกให้อานาปานสติ ลมหายใจเข้าออก เป็นเรือนแห่งใจก็ว่า เป็นเรือนแห่งความรู้สึกก็ว่า นั่นแหละจั่งว่าให้อย่าหนีออกจากตัวนี้ ทำให้บ่อยทำให้มาก มันก็ชินของมันเองครับ เรื่องราวต่างๆ ที่เฮาเคยคิดนึกปรุงแต่งถูกตัดออกเอง โดยเฮาบ่ได้ไปตัด เฮาบ่ได้ไปคิดว่าสิปล่อยสิวางอีหยังดอก ถ้าคิดว่าปล่อยคือไม่ปล่อย ถ้าคิดว่าวางก็คือไม่วาง การวางจริงๆ คือบ่ได้คิด อยู่กับลมเข้า อยู่กับลมออก แหละ แม่นอีหยังก็ซ่างที่มันเคลื่อนไหวเคลื่อนโต มันมา เฮาก็สิเห็นดอก อนิจจังอนัตตาก็ว่าไป และจงพยายามอยู่จั่งซั้น แล้วก็ตายอยู่เพียงแค่ลมหายใจนั่นแหละ บ่มาเกิดก็แล้วกันนา พอ เอวัมเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต